ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้าปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไก๋จากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไก๋จากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไก๋จากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ยะโตหัง ภะกินี อะริยะยะ ชาติยะ ชาโต นะ ภิ ชานามิ สัญจิจจะ ปาณัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพภัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสัทธิ โพชฌังคา จะ ตถาปะเร สมาธุเปกขโพชฌังคา สัตเต เต สัพพทัสสินา มุนินา สัมมาทักขตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพทา เอกัสสมิง สมะเย นาโถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ติสวา โพชฌังเก สัตถะ เทสะยิ เตจะ ตัง อภินันทิตวา โรคา มุจจิงสุ ตังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพทา เอกทา ธัม มะราชาปิ เขลัญเยนะปิปิลิโต จุนทะเถเรนะ เทวะ พะนาเปตวานะ สะทะลัง สัมโมทิตวาจะ อาพาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะสัจจวัชเชนะ โสตถิเตโหตุสัพพะทา ปะหินาเตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาหะตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะสัจจวัชเชนะ โสตถิเตโหตุสัพพะทา หาความฮู้ไว้เป๋นของควรหื้อแก่ตน หื้อมีความขยันไว้เป๋นคุณสมบัติ กรมอุตุได้ประกาศบอกไว้ว่า นับตั้งแต่เมื่อตะวันวา มาจ๋นเถิงเติงปัจจุบันบ่าเดี่ยวเนี้ย แถวบริเวณในวัด นอกวัด ใก้วัด ของวัดหนองตองนั้น บ่มีรายงานฝนตก บ่มีลมแรง แต่ว่าอากาศก็ฮ้อนๆ หนาวๆ พอดีก็แล้วกั๋นเนาะ พอดี อุณหภูมิปัจจุบันนี้ก็ 19 องศา ป้อแม่ปี้น้องญาติโยมต้านพุทธศาสนิกชนทุกท่าน เมื่อตะวันวาเนี่ย ตุ๊เจ้าก็ฉันข้าวเรียบร้อย ได้ไปไหน แต่ก็บ่หื้อเวลาว่างเปล่าประโยชน์ นั่งเตสน์ธรรมนะ นั่งเตสน์ธรรม มันเหมือนนักมวยอะเนาะ จะไปขึ้นเวทีตี๋ตี้หั้นชกตี้นี่ ต้องออกก๋ำลังก๋าย ต้องซ้อมกระสอบ เตะกระสอบ ต้องชกลมอยู่ตลอดเวลา อันนี้ญาติโยม ขนาดจัดรายก๋านธรรมะปกิณกะจบนะ นั่งอยู่บนเตียงนะ ตึงมีเวลามันว่างหรอ ก็เตสน์เตสนาธรรม ฝึกเตสน์ตั้งแต่นะโมเป๋นต้น ฝึกใส่กาพย์ ก็ได้ขึ้นมาสักหน่อย ปออื้อกาพย์อื้อหยังได้พ่อง แต่มันก็จับเป๋นบางเตื้อนะ บางเตื้อนี่มันก็มีกัสเลส ก็เรียกว่าใส เสียงมันก็ไม่ใส มันยังแหบยังแห้ง แต่ปอจะว่าไปได้ ฝึกเตสน์ธรรม ซ้อมเตสน์ธรรม เตสน์บรรยายพ่อง ธรรมเมืองพ่อง ก็เรียกว่าเวลาว่าง ไม่ให้มันว่างเปล่า ทำสิ่งที่เป๋นประโยชน์ แต่ว่านี้กิ๋นข้าวงายได้สักบึ้นสักเมื่อ ก็ได้มีโอกาสไปเยี่ยมเยือนผู้ป่วย โรงพยาบาลหางดง ซึ่งก็เป๋นศรัทธาวัดหนองตองนั่นเนาะ เปิ้นเกยเป๋นคนขับรถส่งตุ๊เณรเขาไปเฮียนหนังสือ ไปกิจนั้นกิจนี้ ไปปอยหลวงปอยลาม ปอคนนี้ก็อายุ 70 ป๋ายอะ ป่วย เป๋นโรคหืดหอบ โรคหืดหอบเนี่ยญาติโยม ถ้ามันหนาวมันเย็นไปแจ้น้ำ ตึงเอากำเริบละ อันนี้ก็เป๋นหลายเตื้อละ เข้าโฮงยาหลายครั้งละ ขลาบ ได้ยินไม่ใช่จ่ม ตุ๊ลุงจ่มหื้อเอาไปเนาะ ยังไปตอดแหอยู่เนี่ย อู้ข่าวมาไปงมป๋า ก็จั่งว่าเนาะ อาชีพ ทำไปมีหยังกิ๋นเนาะ เนาะ ต้องเซาะ ต้องหา ต้องดิ้นรน บ่หื้อวันเวลาผ่านไปโดยเปล่าประโยชน์ แต่ว่าสุขภาพตั๋วเนี่ย โรคหืดหอบ ไปแจ้น้ำเย็นมันบ่ได้ หนาวนี่ยังบ่ปอด้วยนะ ก็วันก่อนไปส่งตุ๊เขาศรัทธาเขาไปปะหลวงเจ็ดวัดอะ ตรงวันเข้าโฮงยาแล้วเนี่ย แต่ว่าไปเปิ้นก็ดีอกดีใจ๋ น้ำต๋าไหลด้วยความดีใจ๋ตี้ไปเอี่ยวหาเปิ้น เอาหยังไปปั๋นหื้อแก่เปิ้น ก็เรียกว่าไปเอี่ยวหาคนเดียวได้อย่าไป 20 คน ไปเยี่ยมเยียนคนไข้ตี้นอนบนเตียง ส่วนมากจั๊นนั้นจะเป๋นจั๊นป้อจายหมด เป๋นโรคหยังอยู่บ้านหยังเนี่ย กิ๋นเหล้าสูบบุหรี่มีหลายคนหรอก ติดเหล้า เหล้าครับตุ๊ลุง เหล้าเนาะ ปาเอารถไปโจนนี่หรอก โจนหยัง โจนเสาไฟฟ้าครับ โอ้ ก็เสาเปิ้นอยู่หั้นจัดเมินน่ะ เปิ้นตึงไปติเยียะหยัง ใผตั้งก็โด่อยู่หั้นละ ไปโจนเปิ้นเยียะหยัง ไปเสามันเจ็บก็ ผมนี่ขาหักครับ เออ อันนั้นเหมาะ ไปเสาหักก็ บ่หักครับ ต้นใหญ่ครับ นั่น เนี่ย เพราะคุณขาดสติ ได้ตั้งอยู่ในความประมาท อายุเท่าใดแล้วปี๋นี้ ผมก็ครับ ได้ 20 30 แล้วครับ กิ๋นมาเมินละเหล้า ได้อยู่เป๋น 10 ปี๋แล้วครับ เมื่อน้อยแล้วครับ เออ มันได้หยังขึ้นมาเนี่ย เอาไปขาหัก ไปแหมเตียง ญาติโยมนั่นก็เหล้า แหมเตียงนั่นก็เหล้า หลายเตียงตี้เป๋นเหล้านะ แล้วก็ปั๋นโจคปั๋นใจ๋มัดมือเปิ้นเนี่ยเนาะ หื้อกำลังใจ๋ ต่างคนต่างดีอกดีใจ๋ ส่วนมากก็เป๋นคนบริเวณลงบ้านอำเภอหางดงนั่นเอง ต่างจังหวัดก็มีพ่อง จากอั้นอยู่ด้วยกั๋นประมาณเกือบชั่วโมง เลยเข้าไปดูห้องไอซียู ตี้เกยประกาศหื้อญาติโยมร่วมจิตร่วมใจ๋กั๋นบริจาค เป๋นเจ้าภาพสมทบซื้อเครื่องมือก๋านแพทย์ เครื่องจ้วยหายใจ๋ไปห้องไอซียู หมอก็มารายงานว่าหลวงปู่บ่าเดี่ยวมีในห้าเตียงแล้วเนาะ โอ้ ห้าเตียงแล้ว วันนี้ หมายถึงวันนี้นะ เปิ้นจะเอามาส่ง แต่เมื่อมันครบแปดเตียงเจ้า เอา แล้วห้องเฮาตางบนเปิ้นจะขยายหรือยัง เปิ้นมาดูอย่างเรียบร้อยแล้วเจ้า มันเป๋นหน่วยงาน มันตึงจ๊าอย่างเงี้ย ตุ๊ลุง บ่ใจ้เหมือนเฮาแป๋งคนเดียว จะต้องอย่างอั้น จะต้องอย่างอี้ เออ ดี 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 จ้างมัน จ๊าได้ทำดีกว่าบ่ได้ทำ เปิ้นมาหอมได้เท่าใดก็ 6-7 ล้าน ตุ๊ลุงนี่เนาะ โอ้ ติดหนี้เยอะอยู่นี่ ตี้ตุ๊ลุงก็มีหลายหมื่น นะ จะถอนจะเบิกมาหื้อ ถ้ามันเถิงแสนบ่ได้เอามาละ ป้อแม่ปี้น้องญาติโยมก็เข้าไปดูห้องไอซียู มีอยู่หั้นสี่ห้าเตียงด้วยกั๋น ก็มีญาติโยมมานอนส่วนมาก เป๋นโรคเบาหวานพ่อง อาก๋านหนักพ่อง โรคไตพ่อง นะ ไตมีสามคนก็บ่สบายต๋ามอาก๋านต่างๆ อีกสองคน มันเป๋นตังห้าเตียงเต็มหมด คนนึ่งก็อาก๋านโคม่าหน่อยนะ เป๋นโยมแม่ญิงมาจากอำเภอแม่วางก็มี ตี้ไหนก็มี เนี่ย โยมตังหลาย มันบ่ใจ้เฉพาะคนอำเภอหางดง ไปหั้นนี่มันว่าง อู้ข่าวตุ๊ลุงหนองตองเปิ้นประกาศลู่เนี่ย ปากั๋นมาละ หรือโฮงยาเปิ้นจึงแนะกั๋น หางดงเน่อ ลองไปหางดง จะเตียงว่างเนี่ย มา ก็มีหมอพยาบาล เฝ้าสามคนสี่คน เข้าคิวเข้าเวรกั๋น 8 ชั่วโมง 10 ชั่วโมงก็เปลี่ยนกั๋นเนี่ย ญาติโยม เพราะว่าหมอหรือพยาบาลจะต้องอยู่ใกล้ชิดกับคนไข้ 24 ชั่วโมงเนี่ย ไม่ขาดสายต๋า ต้องนั่งอยู่ฮะ ตึงเมื่อคืน ตึงเมื่อวัน ไปดูอาก๋านคนไข้ แต่ว่านายแพทย์เขาหมอเขาปาตุ๊ลุงเข้าไปแอ่วก็ดีอกดีใจ๋ จื้นใจ๋นะ ว่าทุกสิ่งทุกอย่างตี้เฮาร่วมกั๋นนั้นนะ มันได้ผลจริงๆ ได้บุญจริงๆ ได้ตันตะหัน ได้จ้วยจีวิตนะ ป้อออกแม่ออก บ่าเดี่ยวนี้ก็มีโครงก๋านว่าจะซื้อเครื่องเอกซเรย์คอมพิวเตอร์ บ่ใจ้ธรรมดานะ คือเวลาญาติโยมเนี่ยจะเอกซเรย์อย่างนี้ ต้องเอาใส่รถไปโรงพยาบาลสันป่าตอง เป๋นอะหยังเนี่ย ปิ๊กมาตี้เก่า เออ ตี้เออเฮ้ยนี่บ่ใจ้หยัง แตนตี้มันได้รับความกระทบกระเทือนน้อยตี้สุด แต่มันกลับหนัก พอวิ่งไปวิ่งมาเนาะ แต่ญาติโยมตังโรงพยาบาลก็มีโครงก๋าน ตุ๊ลุงจะซื้อเครื่องเอกซเรย์คอมพิวเตอร์นะ จะไว้โฮงยาเนี่ยนะ แปงก็ โอ้ หลายกั๋นตุ๊ลุงนี่หรอก ใผจะซื้อก็ซื้อเน่อ เครื่องเอกซเรย์เป๋นล้านนะเนาะ คอมพิวเตอร์เนี่ยเนาะ ฉะนั้นญาติโยมไปหันแล้วก็มีความดีใจ๋ ตั้งจิตอธิษฐาน ขอญาติคือโยมทุกคนตี้มีส่วนร่วม จ้วยกั๋นเป๋นเจ้าภาพคนละเล็กละน้อย ตั้งแต่ร้อยไปจ๋นปัน จ๋นหมื่น จ๋นแสน เฮาได้จ้วยกั๋น เพื่อจีวิตคน ฮักษาคน เปื้อนร่วมโลกร่วมจีวิตนะ มันเป๋นบุญกุศลอันยิ่งใหญ่ แต่ว่าตุ๊ลุงไปแอ่วดูละ มันอยู่หั้น เมินพอสมควรอะ มันจะเมินเข้า จะเมินเข้า มันจะวิดเข้าตอนก็เลยกลับมาวัดหนองตองเนี่ย แต่ว่าเช่นเดียวกั๋น ใก้ค่ำมาอาบน้ำอาบท่า เออ น้ำประปาซ้ำไหลบ่าแต๊หาเหมาะ เปิดใส่ถังปิ๊ดปิ๊ดปิ๊ด โต้ พอสมควรก็อาบน้ำนุ่งผ้า ไปวัดพระธาตุเจ้าสะหลีจอมตอง วานนี้ต้านเจ้าคุณสุวรรณเมธีนะ หรือต้านเจ้าคุณมหาแหวงเนี่ยนะ ได้ฮับพระบัญชาจากสมเด็จพระสังฆราช กับต้านเจ้าคุณวิมลวัดศรีสุดา คือดำรงต๋ำแหน่งรองเจ้าคณะจังหวัดเจียงใหม่ คือเจียงใหม่เป๋นเมืองใหญ่กว้างเนาะ ญาติโยมมีรองอยู่สี่ห้าต๋นตวยกั๋น มีรองอยู่สี่ต๋นห้าต๋นตวยกั๋น นึ่ง วัดพระสิงห์ สอง วัดสวนดอก สาม วัดดอยสะเก็ด สี่ วัดพระธาตุจี่จอมตอง ห้า วัดศรีสุดา ศรีสุดากับพระธาตุเจ้าสีจอมตองได้ฮับบัญชามาเมื่อตะวันวา เปิ้นก็ต้อนฮับกั๋นตี้วัดพระสิงห์ อาตมาก็ไป เลขาไป ไหนๆ ก็ต้องได้ไปจอมตอง ก๋ำหนดก๋านเวลา 5 โมง 59 เวลามันก็อย่างว่า มันก็มีอุปสรรคนะ เคลื่อนคลาดไป 6 โมงป๋าย 6 โมงป๋าย เปื้อจะทำพิธีกรรมอะหยังต่างๆ นั้นนะ 7 โมง 20 ออกจากห้องศาลามา 7 โมงเกิ่งนั่งรถ เพราะว่าตะวานี้ยังมีกิจต้องไปเทศน์ แต่ว่าอยู่ในอำเภอหางดง เป๋นศรัทธาวัดเอรัญทวัน ตะวานี้คนตี้วัดพระธาตุก็หลายพอสมควร มาพอดีพอดีนะ พอดีเปิ้นก็ตั้งฮักษาก๋านเจ้าคณะอำเภอจอมตอง เป๋นตุ๊เจ้าวัดบ้านแปะนะ ขึ้นเป๋นฮักษาก๋านเจ้าคณะอำเภอจอมตอง คณะสงฆ์วัดพระศิ วัดพระธาตุมาเถิงนักละ ญาติโยมบาสกบาสิกา ผู้ศึกษาธรรม ฏิบัติธรรมก็ตึงนัก มีก๋านฮับตี๋ก้องตี๋ก๋อง แต่ว่าต้านสุรพล เกียรติชัยกร เป๋นประธาน ต้านนายอำเภอมาร่วมเป๋นประธานเนี่ย ปี้น้องก็ดีอกดีใจ๋ ตี้พระสงฆ์องค์เณรและญาติโยมเฮาบ่ละบ่ทิ้งกั๋นเนาะ มีก๋านมีงานหื้อก๋ำลังอกก๋ำลังใจ๋ แสดงมุทิตาจิต แสดงความยินดีต่อกั๋น คนเฮานี่นะญาติโยม ถ้ามันบ่อิจฉาริษยากั๋นนี่นะ อยู่กั๋นเป๋นครอบครัวก็ม่วน หมู่บ้านก็ม่วน ตำบล อำเภอ จังหวัด ประเทศชาติก็ม่วน ป๊าด ถ้าคนขี้อิจฉาขอยยนเปิ้นเกิดตี้ไหน มีตี้ไหน มันยุ่งตี้หั้นหรอก มันจะยุยงยุแหย่เยียะหื้อเกิดเรื่องเกิดราว นี่เอาบ่อิจฉาบ่ริษยากั๋น มีแต่มุทิตาจิตแสดงความยินดี ต่อเมื่อบุคคลอื่นได้ดี นี่ขอฝากกับญาติกับโยมด้วยเน่อ ใผได้ดิบได้ดียินดีกับเปิ้นเน่อ มันเป๋นบุญของเปิ้นเน่อ เฮาอยู่ม่องอี้ก็อยู่ม่องอี้ พยายามหื้อเหมือนเปิ้น แต่จะไปเหมือนเปิ้น สร้างบุญบารมีไปเน่อ ญาติโยมเน่อ เอาละ วันนี้อู้จ๋าไปมาเป๋นเวลาก็ปอสมควรเนาะ อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่ โอกาสหน้า เจริญพร ความสงบ ความรู้สึกที่บ่อนทำลายคุณภาพชีวิตของเรา ได้แก่ความอยากสารพัดความอยาก มันปรากฏอยู่ตลอดเวลา เราต้องฆ่าความอยาก เราต้องทำลายความอยาก เราต้องเท่าทันความอยาก ความอยากนั้นจะไม่เกิด